진짜는 가라 가라 내가 진짜다 당신을 사랑하니까 사랑은 직진 직진 유턴하지 마 사랑은 직진이니까 나에게로 와 튕기지 말고 나에게로 와 사랑할까 나에게로 와 뒤돌아보지 마 나와 함께 직진하는 거야 진짜는 가라 가라 내가 진짜다 여러분 사랑하니까 사랑은 직진 직진 유턴하지 마 사랑은 직진이니까 나에게로 와 튕기지 말고 나에게로 와 사랑할까 나에게로 와 뒤돌아보지 마 나와 함께 직진하는 거야 해남으로 와 튕기지 말고 해남으로 와 사랑할까 해남으로 와 뒤돌아보지 마 나와 함께 직진하는 거야 나와 함께 직진하는 거야 네 정식으로 인사드리겠습니다. 고요 철현 단결. 네 여러분 유턴 없이 직진하는 남자 트로트 전사 가수 박군입니다. 반갑습니다. 이야 해남 땅끝마을 야 이까지 온다고 실컷 먹었습니다. 예. 여러분 언제부터 오셨어요? 어제요? 오늘요? 네, 정말 잘 오셨습니다. 예, 이게 또 정말 많은 시간 투자해서 조금 멀긴 하지만 사실 와보니까 아까 오자마자 정말 풍경도 예쁘고 그리고 냄새도 정말 좋고 그리고 공기도 좋고 너무너무 좋은 해남 여러분들 정말로 잘 오신 것 같습니다. 여러분 어디 저녁 식사는 하셨습니까? 네! 야, 저 진짜 깜짝 놀랐습니다. 아까 왔는데 저쪽 옆에는 사람들이 안 계시더라고요. 근데 여기 왔는데 지금 제가 볼 때는 전라도 분들 여기 다 오신 것 같습니다. 어디 저기 멀리 서울에서 오신 분들 계세요? 와 되게 많다. 강원도에서 오신 분들 이야 대박. 야 저 초록색 풍선 감사합니다. 아 예 우리 박군 사단 예, 너무너무 감사드리고 그리고 우리 다현양 팬분들도 이렇게 또 예, 분홍색 입고 와주셨는데 예, 이렇게 또 네네 감사합니다. 아딱 여기 또 왔는데 또 불꽃놀이도 하고 너무너무 좋은 것 같습니다. 바람도 많이 불긴 한데 그래도 어떻게 여러분 좋으시죠? 네! 네 저도 좋습니다. 네, 저 다음으로 이제 다현양이 또 이렇게 준비하고 있는데 제가 또 두 번째 곡 바로 한 곡 들려드리도록 하겠습니다. 네, 남자는 말합니다. 들려드릴게요. 감사합니다. 박수! 영갑시가 나의 여자여 하나뿐인 나의 여자여 상처투성이 병이 들어버린 당신 여행 갔어
주소서 낫게 하리라. 나랑 사랑 하나만 믿고 같이 살아가고 바보같이 착한 사람아, 남자는 말합니다. 고맙고요 감사해요. 오로지 나만 아는 사람아. 봅시다 나의 여러분, 하나뿐인 나의 여러분. 고운 얼굴에 쓰여진 슬픈 이야기 오늘 밤에 지워봅시다. 나랑 사랑 하나만 믿고 같이 살아가고 바보같이 착한 사람아, 남자는 말합니다. 고맙고요 감사해요. 오로지 나만 아는 사람아, 나랑 사랑 하나만 믿고 같이 살아가고 바보같이 착한 사람아, 남자는 말합니다. 고맙고요 감사해요. 오로지 나만 아는 사람아, 오로지 나만 아는 사람아. 감사합니다. 와, 앵콜 바로 갈까요? 알겠습니다. 그러면 앵콜을 한 잔 말고 두 잔 말고 석 잔 말고 오늘은 땅끝마을 해남이니까요. 예? 5잔 먹는 걸로 어떻습니까? 알겠습니다. 여러분 6잔 들어가겠습니다. 한 잔에 한 잔에 갈 때까지 달려보자. 한 잔에 오늘 밤 너와 내가 하나 되어 달려 한 잔에 갈 때까지 달려보자. 한 잔에 내가 쏜다. 한 잔에 월요일은 원래 먹는 날, 화요일은 화가 나니까 숙취에 한 잔, 목이 말라 한 잔, 금요일은 불금이니까 밤새도록 한 잔 어때요? 자, 다같이 한 잔에 갈 때까지 달려보자. 한 잔에 오늘 밤 너와 내가 하나 되어 달려 한 잔에 두 잔에 세 잔에 갈 때까지 달려보자. 한 잔에 내가 쏜다. 한 잔에 박수 찍 마셔 한 번 더 찍어. 마셔 삼겹살에 한 잔 때리자.